그것도 충분히. 뭐 그렇게 많이 사냐요 고기를. 12인근이나. 저 12인근이다 언니. 이거 이거. 금방 익어보자. 거기서 고압 거기로 옮겨야 되겠다. 어? 네. 왜 이렇게 뜨거워 여기? 그럼 놀다 온 애가 뭘 알겠어. 여기서 우리는 고생만 했는데. 놀다 온 엄마는 오늘 10년 동안 늙었는데 지금. 누구? 누가 늙었다고? 여자 피부에 이거 뜨거운 게 제일 적은다 아주. 히터 바람도 안 쓰는 그냥. 나도 안 새는데. 불안하다 이거 양쪽. 무거워서 빠져버리는 거 아니야? 고기다. 맞아. 빨리빨리 집에. 옮겨. 못한다 옮기라고 이쪽으로. 이쪽으로 도면 되지. 이쪽으로. 해보세요. 뜨거우니까 엄청. 뜨거워 죽어. 얘 방금 손 두손을 잡으셨어요? 헉헉. 옮겨. 한다 사. 이거는 이제 옮기지도 못으로 그래야지. 옮겨야 빨리. 장갑 받았으니까. 하나, 둘, 셋. 가자 엄청 맛있어. 옮겨 너무 뜨거워. 통기기 같다는 거. 잘라. 가위 들어가겠어. 숙이 또 하나도 안 익었네. 또 저쪽으로 옮겨가야 되는 거 아니야? 은근히 익으면 되죠. 내가 타고 있는 것 같아. 뜨거워. 너무 크게 잘라왔어. 아니 해가지고 다시. 허걱. 혼날 줄이야. 제가 어떻게 알아요? 고기 사본 적도 없는데. 야, 여러분, 그거 직원이야, 완전히. 좀 어느 정도 구워질 수 있도록 잘라달라. 하물며 저 반 더 잘라달라 했어요. 여기 싸긴 싸더라. 맛이 있으면 좋을 텐데. 우리 여기 사있어 그 개봉. 우리 맨날 가던데. 아닌데 새로 생겼다던디? 오픈빨인가? 밑에. 그런 것 같아. 이쪽. 야, 빨리 먹으려면 이쪽으로 한번 옮겨. 죽어요. 죽은 분. 멀리 있는 데로 혼자 가져갔대. 이제 거기서 돌돌돌 계속 돌려. 씨발. 이 옆으로 옮겨도 되겠다. 나 장갑 벗었어. 아이고 저 고양이 좀 봐. 아, 누구 말? 아, 왜요? 고기 아까 전에 한 덩이 주시고. 누가? 여기 뭐 했다고 또? 맞아 거의 맞아. 조금만 되게 많이. 。 . 。 . 。 . 。 . 。 . 。 . 。 . 。 . 。 . 。 . 。 . 。 . 。 . 。 。 . 。 。 . 。 。 . 。 。 . 。 。 . 。 。 . 。 。 . 。 。 . 。 。 . 。 . 。 . 。 .
그 안에서 빼갖고 줘보자. 없어. 그냥 뜨거운 거. 아이고 뜨거워. 엄청 뜨거워요. 그 아가씨 근데 위로만 던져놨어. 꺼내지 마. 아이고 뜨거워. 쟤 진짜 뜨겁겠다.